আসসালামু আলাইকুম। একটা নিউজ শুনলাম, পাকিস্তানের শাহবাজ শরীফ নাকি আমাদের বন্যার্তদের জন্য ত্রাণ দিতে চায়। আমাদের অবস্থা কি আল্লাহ এতই খারাপ করে দিছে যে একজন লুটেরা, চোর, বাটপারের কাছ থেকে আমাদের সাহায্য নিতে হবে? শাহবাজ শরীফ, তার পরিবার, নেওয়াজ শরীফ, তার ভাতিজি মরিয়ম শরীফ, এরা সবাই চোর। পুরা পরিবারটাই চোর, একেবারে শেখ হাসিনার মতো। শেখ হাসিনার যেমন পুরা পরিবারটাই চোর ছিল, এদের পরিবারটাই পুরা চোর। এরা যদি আমাদেরকে 10 টাকার সহায়তা করে, তাহলে হয়তো বাজেট দেখাই দিব যে 100 টাকার সহায়তা করছে। 1 কোটি টাকা সহায়তা করলে এরা ওদের সরকারের বাজেট দেখাবে যে 100 কোটি টাকা সহায়তা করেছে ওরা আমাদের। কোনো দরকার নেই আমাদের কোনো চোরের কাছ থেকে আমাদের কোনো সহযোগিতা লাগবে না ইনশাল্লাহ। আমরাই আমাদের দেশের জন্য যথেষ্ট। আল্লাহ পাক আমাদের সহায় হলে আমরাই আমাদের জন্য যথেষ্ট। শেখ হাসিনা যেমন চোর ছিল, এই চোর লুটেরাকে আমরা দেশ থেকে তাড়িয়েছি, ঠিক একইভাবে কেন আমরা আরেকটা দেশের চোর লুটেরার কাছ থেকে আমরা সহায়তা নিব? কোনো দরকার নেই আমাদের এই সহায়তার। বাংলায় বললে হয়তো ওর কাছে এই মেসেজটা যাবে না, তাই হিন্দি উর্দু যাই হোক মিলায় আমি देखी मैसेजटा एर काছে পাঠানো যায় কিনা। विद ड्यू रेस्पेक्ट मिस्टर शाहबाज शरीफ, आप एक चोर है, एक लुटेरा है, आपका पूरा परिवार एक चोर है। हमारा देश का हसीना जैसा चोर था, उसका परिवार पूरा जैसा चोर था, उसका फैमिली जैसा पूरा चोर था, आपका फैमिली भी पूरा चोर है। आप लुटेरा है। शेख हसीना हमारा बांग्लादेश को लूट रहा था और आप पाकिस्तान को लूट रहा है। आपका फैमिली पूरा पाकिस्तान को लूट रहा है। आपका पैसा हमें नहीं चाहिए। हम अल्हम्दुलिल्लाह हमारा पास जो है वो चलेगा हमें। हैं, अगर इमरान खान साहब एक देशभक्त ऑनेस्ट आदमी, वो अगर 1 रुपया देना चाहता है, वो हम लेने के लिए तैयार हो, वो लेगा हम लोग, क्योंकि उसका पैसा हलाल है, हक है। और आपका पैसा पूरा चोरी का पैसा है। आप अगर 10 रुपया देगा तो उसमें बजट बनाएगा, 100 रुपया का आपने दिया है, 10 रुपया का सामान खरीद के देगा, बाद में बजट करेगा 100 रुपया का सामान खरीदा है, खरीद के दिया है, उसमें भी आप लूटेगा। नहीं चाहिए आपका ये लुटेरा का माल, नहीं चाहिए हमें। अल्हम्दुलिल्लाह हम लोग सही है, अल्लाह हमारा साथ है, हम लोग कुछ ना कुछ जुगाड़ कर लेगा। आप छोड़िए, नहीं चाहिए। धन्यवाद।